మా కిందలు కట్టి 45 ఇయర్స్ అవుతుంది. సో అప్పటి నుంచి సేమ్ ఎలక్ట్రికల్ బోర్డ్సే యూజ్ చేస్తున్నాం ఇప్పటివరకు చేంజ్ చేయకుండా. ఓల్డ్ అయినప్పటికీ స్విచ్ బోర్డ్స్ అనేవి వాటిలో ఉన్న కాపర్ వైర్ అనేది చాలా బాగుందండి. అంటే పాత కాపర్ వైర్స్ కాబట్టి దాంట్లో క్వాలిటీ అనేది ఉందన్నమాట. సో అందుకని చెప్పి నేను చేంజ్ చేయట్లేదు. అండ్ ఇప్పుడు మార్చాలి అంటే చాలా ఎక్స్పెన్సివ్ ఉన్నాయి అండ్ క్వాలిటీ కూడా అంత బాగోట్లేదు. సో మనకి చూడటానికి కొద్దిగా బాగోకపోయినా వర్క్ అనేది బాగా చేస్తున్నాయి అనమాట. ఇవాళ ఎలక్ట్రికల్ బోర్డులో నేనేం చూపిస్తున్నానంటే ఓల్డ్ స్టైల్ రెగ్యులేటర్స్ ఉండే కదండి ఫ్యాన్ కంట్రోల్ చేయడానికి. సో ఆ పెద్దదాన్ని తీసేసేసి నేను స్విచ్ టైప్ కంట్రోలర్ పెడుతున్నాను. అంటే చిన్న సైజ్ లో ఉంటుంది. ఒక ఎంటీ స్విచ్ ఉండేది. సో అది నాకైతే యూజ్ అవ్వట్లేదు. అందుకని చెప్పి దాని ప్లేస్ లో ఈ రెగ్యులేటర్ అనేది పెడుతున్నాను. ఈ రూమ్ అనేది మేము స్టోర్ రూమ్ గా యూజ్ చేస్తాం అనమాట. అందుకని చెప్పి ఈ వాల్స్ కూడా పెయింటింగ్ అనేది వేయించలేదు. రెగ్యులేటర్ మార్చుకోవడం అనేది చాలా సింపుల్ అండి. మనం ఏ స్విచ్ అనేది ఖాళీగా ఉన్నట్లయితే ఈజీగా రెగ్యులేటర్ అనేది ఫిట్ చేసుకోవచ్చు. ఇది మనకి ఎక్కువగా ఎలక్ట్రికల్ నాలెడ్జ్ అయితే అవసరం లేదు కానీ బట్ కొద్దిగా ఉంటే బాగుంటుంది. ఎందుకంటే మనం ఇలాంటివి మరీ ఏమాత్రం తెలియకుండా అయితే చేయటం అనేది మంచిది కాదు. ఇలాంటి నేను ఆల్మోస్ట్ రికమెండ్ అయితే చెయ్యను. స్విచ్కి ఒకటేమో ఫేజ్ ఉంటుంది, ఒకటేమో ఫ్యాన్ నుంచి వచ్చిన వైర్ ఉంటుంది. సో ఈ రెండింటి మధ్యలో రెగ్యులేటర్ అనేది మనం పెట్టాలన్నమాట. రెగ్యులేటర్కి ఆల్రెడీ మనకి 2 టెర్మినల్స్ వస్తాయి. సో ఒకదాన్నేమో స్విచ్కి ఇచ్చేయాలి, ఒకదాన్నేమో మనకి ఫ్యాన్ నుంచి వచ్చిన వైర్కి ఇచ్చేయాలి. సింపుల్ అండి, ఈజీగా ఫిట్ చేసుకోవచ్చు. నేను వీడియో చూపించిన విధంగా మీరు ఫిట్ చేసుకుంటే మనకి రెగ్యులేటర్ అనేది ఫిట్ చేసుకోవచ్చు. ఒకవేళ మీరు చేయాలనుకుంటే మాత్రం ముందు పవర్ అనేది ఆఫ్ చేసుకుని ఈ వర్క్ అనేది స్టార్ట్ చేయండి. రెగ్యులేటర్ అనేది ఫిట్ చేసుకున్నాక జాగ్రత్త ఫ్లాషెస్ అనేవి వేసుకోండి. తర్వాత నేను ఆన్ చేసుకున్నాక సప్లై చెక్ చేస్తున్నాను. రెగ్యులేటర్ కి ఒక స్క్రూ ఫిట్ చేసుకున్నాను. మళ్ళీ మెయిన్ అనేది ఆఫ్ చేసుకున్నాక మళ్ళీ ఇంకో స్క్రూ కూడా నేను ఫిట్ చేసుకుని బోర్డు అనేది బిగించేసుకుంటున్నాను. బోర్డు బిగించే ముందు కూడా మీరు జాగ్రత్తగా పవర్ అనేది ఆఫ్ చేసుకునే వర్క్ అనేది చేయండి. మనకి రెగ్యులేటర్స్ కూడా 2 టైప్స్ ఉంటాయి కదా. మీకు బోర్డు కనుక ప్లేస్ ఉన్నట్లయితే స్విచ్ కనుక ఖాళీగా లేకపోతే ఇలాంటి బోర్డ్స్ అయితే మనం పైన కూడా కట్ చేసుకుని వేసుకోవచ్చు. సో ఈ బోర్డులో మనకి ఫ్లెక్సిబిలిటీ అనేది బాగుంటుందండి. బోర్డు మొత్తం ఫిట్ చేసుకున్నాక పవర్ అనేది ఆన్ చేసుకుని మనకి రెగ్యులేటర్ అనేది వర్క్ చేస్తుందో లేదో చెక్ చేసుకోవాలి. మాకైతే వర్క్ చేస్తుంది. ఏమైనా డౌట్స్ ఉంటే మాత్రం కింద కామెంట్స్ చేసి అడగండి. అండ్ ఈ వీడియో మీకు యూస్ఫుల్ అనిపిస్తే మాత్రం మన ఛానల్ లైక్ చేసి సబ్స్క్రైబ్ చేసి షేర్ చేయండి. అంటిల్ దెన్ సీ ఇన్ ద నెక్స్ట్ వీడియో. బాయ్.